กราบสวัสดีเอฟซีผู้ติดตามรับชมคลิปคนสมัยก่อนนอนนาสู่ผู้สู่คนเนาะพี่น้อง ขอบพระคุณพี่น้องเอฟซีเฮาเป็นอย่างสูงที่เข้าไปติดตามเป็นกำลังใจให้คลิปผู้เฒ่าเนาะพี่น้อง คลิปคนสมัยก่อนนอนนาโดยดีมาตลอด ก็มาพ้อกันอีกคือเก่ามื้อนี้ก็ได้ แต่ว่าก็อาจสิเห็นบรรยากาศที่แตกต่างเนาะพี่น้อง เพราะว่ามื้อนี้คนลงโคกก็ถือว่าได้เปลี่ยนหม่อง ได้ย้ายสถานที่มันเข้าไป เพราะว่ามื้อนี้คนลงโคกเดินทางมาจังหวัดหนองบัวลำภูเลยเนาะพี่น้อง มาถ่ายหนังมันเข้าไป ก็เลยพอดีเนาะพี่น้อง เห็นอยู่ข้างเล้าเฒ่าแม่เพิ่น เฮือนที่คนลงโคกมานี่ เพิ่นเป็นแนวเพิ่นเฮ็ดไหมเนาะ คือจั่งเป็นสีงามๆ ก็เลยว่าอยากถ่ายให้พี่น้องได้เบิ่งนำ เพราะว่าบางหม่องก็เริ่มบ่มีให้เห็นแล้วเนาะพี่น้อง คือมันย้ายกันนะ แต่อันนี้มันก็มีหลายตัวให้เห็นอยู่ มีอัก มีไอ้ตัวกิ่วไหม อันนี้จักเขาเอิ้นอิหยังเนี่ย คนลงโคกก็เอิ้นบ่ค่อยถืกหมดดอก แต่ว่าก็เนี่ย มีให้เห็นเนาะพี่น้อง ก็เป็นความสวยงามของผู้เฒ่าเก่าสมัยแต่กี้ว่าต่อไป ก็ขอบคุณขอบคุณพี่น้องเอฟซีผู้ร่วมสนับสนุนผ่านช่องทางซูเปอร์แตงเนาะ ขอบคุณพี่น้องผู้เหลียวเห็นความสำคัญเนาะพี่น้อง การแจ้งเตือนว่าก็ย้านไปบ่ฮอดบ่ถึงนั่นล่ะเนาะ เพิ่นก็เข้าไปสมัครเป็นสมาชิกช่อง ขอบคุณขอบคุณทุกผู้ทุกคนน่ะเนาะ ที่เสียสละเวลาอันมีค่าเข้าไปติดตามผลงานนี่เนาะ เข้าไปกดไลค์กดแชร์ซ่อยกัน คนละผู้ขอบพระคุณกันสู่ผู้สู่คน แล้วก็ที่ลืมบ่ได้เนาะพี่น้อง ก็ขอบคุณผู้อุปถัมภ์วันต่อไป ถือว่าเป็นผู้อุปถัมภ์คนสำคัญเนาะพี่น้อง ขอบคุณคุณธรรมนูญ โพธิ์ขาว ที่ร่วมสนับสนุนตรงกันมาเนาะพี่น้อง ก็เห็นคนลงโคกถ่ายคลิปดึกๆ ดื่นๆ ล่ะ ก็เหลียวตนซาด สนับสนุนค่าน้ำค่ายากันยุงกันมา โอ้ย ขอบคุณขอบคุณกันอย่างสูง ก็ขอให้คุณธรรมนูญแล้วก็ครอบครัวเนาะ มีแต่ความสุขความเจริญเนาะพี่น้อง คิดอันใดก็สมความมุ่งมาดปรารถนา แล้วก็พี่น้องเอฟซีของคนลงโคกสู่ผู้สู่คนนั่นล่ะเนาะพี่น้อง มีแต่เรื่องราวดีๆ เกิดขึ้นในช่วงสิฮอดสงกรานต์นี้วันต่อไป เรื่องราวที่สิพาพี่น้องไปฟังมื้อนี้ก็ยังคงเป็นตอนต่อของจอมขมังเวทวิชาลอดป่องเนาะพี่น้อง ความเดิมจากตอนหว่างหั้นนี่ แม่นทิดจำปานี่ ตัดสินใจซ่อยชาวบ้านวันต่อไป ปราบผีพายเลยเนาะพี่น้อง ให้ว่า ห่วย ผู้ไปห้อมเบิ่งแนวคนมันไปหลายเลยเนาะพี่น้อง อยากเห็นวันต่อไป ผู้ใดก็บ่เคยเห็นเลยวันต่อไป โดยเฉพาะพ่อใหญ่ผู้ลาวเคยเห็นการปราบมาเทื่อหนึ่ง ตั้งแต่พุ้นล่ะ ตั้งแต่สมัยลาวเป็นบ่าวน้อยพุ้นล่ะวันต่อไป ภาพยังติดตาลาวอยู่วันต่อไป ลงไปซ่อย แต่ว่าก็เฮ็ดบ่สำเร็จดอกเนาะพี่น้อง หนีตายวันเถาะช่วงนั้น แต่ว่างวดนี้มันบ่ได้เป็นจั่งซั้น เป็นตาย้านวันเถาะ ให้ว่า ว้าย ทิดจำปาสู้กันกับผีพายเนาะพี่น้อง แนมนำจนบ่ทันพุ้นล่ะวันต่อไป แต่ว่าหลังจากที่สู้กันแล้วๆ นี่เนาะ เหตุการณ์ช่วงนั้นวันต่อไป คนนี่ตกใจตกตะลึงคือกัน มาฮู้โตอีกเทื่อหนึ่ง เจ้าของนี่ น้ำมันฟุ้งมาถืกเนาะ เปียกวันต่อไป เปียก เสื้อก็เปียกผู้ลางคน เสื้อเปียก โตเปียก หน้าเปียกพุ้นล่ะเนาะ บ่แม่นว่าไอน้ำปิวมาถืก บ่แม่น ต่อไปน้ำฟุ้งมาถืกจั่งซี้ล่ะ หมวดทิดดวง ทิดดวง ทิดจืด ได้ลุกกางจ่างไปซ่อยกันล่ะวันต่อไป เห็นทิดจำปาขึ้นมาตั้งหลักได้อยู่เพียเนาะ ยังว่าพี่อ้ายนี่รู้แล้วว่าเถาะ น้องเจ้าของแต่เก่าคันได้ใช้พลังแล้วแม่นดอก อยากกินน้ำโลด รู้เด้ ฟ้าวเอาน้ำไปให้น้องเจ้าของ ทิดจำปาได้น้ำ เมียอยู่วันต่อไป กินน้ำก่อนโลด ได้น้ำแล้วบาดนี้ก็ถอยกลับมาล่ะเนาะ เข้ามาหาหมู่วันต่อไป ขึ้นมา กับนี่ล่ะ ยังว่าซุมผู้มันย้านนี่ละคนเนาะ คันย้านแล้วเพิ่นลูบ จักว่าหลงลืมคาวมาแหย่หมู่วันต่อไป บ่แม่นผู้ใดเลย พระนี่ล่ะ หลวงพี่นั่นว่าเถาะ ทีแรกก็นั่งสวดซ่อยกันอยู่ สวดมนต์ สวดมนต์พิธีซ่อยกันอยู่ บาดนั้นจั่งใด เห็นเป็นตาย้านหลาย ลืมคาวเนาะ ลุกกลางจางขึ้นมาแหย่กันอยู่นำโยม ว่าต่อไป เทิงเป็นตาอยากหัว เณรก็พอเณร ว่าต่อไป มันบ่เคยเห็นเด้เนาะ ผู้ใดก็ได้ เป็นตาย้าน น้ำฟดบึ้มๆ ขึ้น ว่าต่อไป แต่ว่าผู้พ่อใหญ่หลังจากที่นั่นแล้ว คนก็เข้าไปถามล่ะ จนบ่อยากเชื่อ คนนี่เงียบเลยเนาะ ป๊าด ทิดจำปาว่าก็ขอพักก่อน ว่าเถาะ ลงมานั่ง แต่ว่าก็หมวดถามก็ถามกันล่ะ มีผู้ใดเป็นหยังบ่ ว่าต่อไป ก็บ่มีผู้ใดเป็นหยังเด้ล่ะ แต่ว่ามีแต่ว่าน้ำฟงถืกเจ้าของ ว่าต่อไป คนนะ คนมาห้อมเบิ่งหลายๆ นี่ ว่าต่อไป แนวก็ดังไฟเด้เนาะ ดังไฟไต้ฟืนไต้กระบองกันแล้ว ว่าเถาะ พอได้เหลียวเห็นน่ะนะ เหลียวไปเบิ่ง ว่าเถาะ แต่ว่าพ่อใหญ่ผู้ลาวสังเกตนี่ ลาว แนวฟ้ามันเป็นสีอยากแจ้งอยู่เนาะ เหลียวไปน้ำนี่เหลื่อมยาบๆ แล้ว ว่าต่อไป บ่คือแต่กี้ดอก พ่อใหญ่ลาวว่า ลาวสังเกตเบิ่ง แต่เก่าลาวว่ามันเหลียวไปนี่ คันมาหนองนี่ เหลียวไปนี่เนาะ ลาวว่า สนมหมู่หญ้าหมู่หยังนี่มันสิอยากลามออกมาบักพี้เด้ แปะ ให้ลามออกมาไกล ว่าต่อไป เลิก ลามออกมายาว ว่าต่อไป ปูขังหยางดอก สนมมีหยังจั่งซี้นะ แต่ว่าตอนนี้ลาวว่าคือจั่งมันบ่ซ้ำออกมาไกลดอก เป็นสีแปรๆ ล่ะ แปรๆ ก็หยับจั่งซี้นะ ลาวเบิ่ง ว่าต่อไป พ่อใหญ่ผู้ลาวสังเกตดอก แต่ว่าหมวดชาวบ้านก็จักสิมีผู้ใดสังเกตคือลาวบ่ดอก ว่าต่อไป เพราะว่ามันก็ต่างคนต่างตื่นเต้นเนาะ พอแต่นั้นเว้ากันโดนเติบนั่นล่ะ ก็ถามหมวดพ่อใหญ่หมู่นี่ล่ะ ก็เข้าไปถามทิดจำปาเป็นจั่งใด สำเร็จบ่ เว้ากัน ว่าต่อไป แนวทิดจำปานั่นเพิ่นว่าอย่าเพิ่งเว้า อย่าเพิ่งเว้า ให้พักก่อนจั่งซี้นะ ก็บ่ทันถาม แต่ว่าก็โดนเติบ มันอดบ่ได้ มันก็ต้องเข้าไปถามกันนั่นล่ะ ถามกันแล้ว ทิดจำปาก็ว่าได้ เฮ็ดได้ บาด คันว่าได้แล้ว ก็เอาจั่งใดต่อ ทิดจำปาว่าก็พาพี่น้องเข้าบ้านซะแหล้ว มันได้แล้ว ว่าต่อไป เจ้าของน่ะ จั่งใดก็เข้าไปตั้งหลักกันอยู่บ้านพู้นล่ะ ฟังข่าว พากัน เอาไป บอกกันเนาะ ไป ไป พากันถอยกลับเข้าบ้านเฮาบาดนี้ ว่าซั่นเด้ คนก็เฮโลกันเข้าบ้านแล้ว ว่าต่อไป เว้ากันสวดๆ ไป ว่าต่อไป หมวดนี่ก็เลยมาพยุงนั่นล่ะ พยุงทิดจำปา ว่าต่อไป ทิดจำปาก็ว่าบ่เป็นหยังดอก ได้อยู่ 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 พากันย่างเข้าบ้าน ว่าต่อไป คนก็ได้ พระเพิ่นก็เนาะ เห็น บ่มีคำสิเว้าคือกัน ตัวพระนะ ว่าต่อไป เพิ่นก็มา เข้ามาบ้านเด้ บ่ทันได้แวะไปวัด ว่าต่อไป เขามาโสกันล่ะ ช่วงมาโสกันอยู่ในบ้านนี่ จักแม่นอีหยังแน่ล่ะ ว่าเถาะ มาฮอดบ้านนะ คนนี่ก็บ่อยากกลับไปเฮือนเด้เนาะ คือตอนอยู่พุ้นมันเว้าหยังบ่ได้หลายปานใดดอก เข้ามาบ้านนี่มาโสกัน เจ้าเห็นคือข่อยบ่ ถามกันว่าเนาะ เว้ากัน ข่อยเห็นเป็นตาย้านเด้ แสง ช่วงแสงออกนี่เพิ่นว่า เว้า ต่างคนก็ต่างเว้าให้กันฟังล่ะ ว่าเถาะ ว่าผู้ใดเห็นจั่งใดนะ โสกันว่าแต่ชาวบ้านว่าเถาะ แต่ว่าบรรดาหมวดนี่ล่ะ หมวดทิดจำปา หมวดทางพ่อใหญ่ ทางหลวงพี่นี่ล่ะ เพิ่นอยู่ทางนี้เนาะ ทิดจำปาก็ไคแน่ล่ะ ว่าเถาะไป ได้พัก ว่าเถาะไป มาเว้ากันให้หมวดนี่ฟัง เพิ่นก็ถามนี่ล่ะ พ่อใหญ่นี่ บาดนี้มันสิเป็นจั่งใด ทิดจำปาว่ากัน ห่วย คันว่าปราบแล้วมันก็ เฮาก็ถ้าฟังข่าวหั่นล่ะ ห่วย ฟังข่าวโดนปานใดแล้วล่ะ ว่าซั่นเด้ ถามกันว่าเถาะ ทิดจำปาว่า ห่วย ก็บ่โดนแล้วพ่อใหญ่ เชื่อว่าฟังข่าวนี่ก็มื้ออื่นเช้าเท่านั้นล่ะ เฮาก็ คันยามเว็นโดยปกติแล้ว เฮาก็ไปเอาน้ำเอาหนองได้อยู่ดอก กาใส่นั่น แต่ว่าบาดนี้พ่อใหญ่เพิ่นว่า ห่วย มันแม่นอยู่แล้ว หล้าเอ้ย ว่าซั่น ตัวเว้ามันก็แม่นอยู่ แต่ว่าชาวบ้านมันสิกล้าไปบ่ล่ะ ว่าซั่น ทิดจำปาว่าก็จำเป็นล่ะ เฮาก็ต้องมีความเชื่อว่าต่อไป เพราะว่าก็เห็นอยู่ ส่วนว่าสิเป็นจั่งใดเองก็ มันก็ต้องนี่ล่ะ ก็ต้องถ้าเบิ่งกันไปว่าเถาะ แต่ว่าทิดจำปาเชื่อว่าคงบ่มีหยังแล้วล่ะ ว่าต่อไป หมวดผู้เทิงโสกัน ผู้อยู่ใกล้ก็ฟังเด้เนาะ ก็แสดงว่าหลังจากนี้บ้านเฮาสิปลอดภัยแล้วตั่วซั่น ว่าซั่นเด้ คนก็เว้ากันเนาะ ที่จำปาก็แม่นล่ะ คงบ่มีเรื่องราวแบบนี้เกิดขึ้นอีกแล้วล่ะ ว่าซั่น เรื่องว่าคนที่ตายน้ำตกน้ำจังซี้นะ เว้าบอกให้พี่น้องชาวบ้านฟังว่าเถาะ เอ้า ก็ยังว่าได้พากันเฮวันเถาะไป โอ้ย จะแม่นดีใจล่ะ ข้อยดีใจ ว่าซั่น ผู้หลายคนวันเถาะไปที่เสียลูกเสียหลานไปเนี่ย เสียพี่เสียน้องไปวันเถาะไป จากที่ว่าหนองนี่มันกินคนวันเถาะ ก็ดีใจแหละเนาะ คือสิบ่เกิดเรื่องราวแบบนี้ขึ้นอีกวันเถาะไป หลังจากนั้นวันเถาะ ก็นี่เนาะ เพิ่นก็ว่าแยกย้ายกันไปพักผ่อนนั่นล่ะ ผู้ใดก็กลับไปบ้านไปเฮือนเจ้าของ บ่ต้องมาเฝ้ามาแหนนั่นล่ะ ส่วนว่านั่นก็ มื้ออื่นก็ใช้ชีวิตเป็นปกติล่ะวันเถาะไป ให้ไปตักน้ำตักหนองได้คือเก่านั่นล่ะ บ่เป็นหยังแล้วล่ะ ว่าซั่นเด้ พ่อใหญ่บอกเนาะ แม่นจังซั่นตั่วเนาะ ทิด ว่าซั่นเด้ เว้ากับทิดจำปานะ หมวดทางนี้ก็ว่าแม่น แม่น ใช้ชีวิตเป็นปกติได้แล้วล่ะ ว่าซั่นเด้ พากันแยกย้ายกันบาดนี้ ไปหาพักผ่อนแต่ละคนเนาะ ทิดจำปาหมวดซุมทางนี้ก็สิได้พักผ่อนคือกัน เพราะว่าก็มี เพิ่นก็เตรียมหาจัดบ่อนหลับบ่อนนอนให้ล่ะ เฮือนนี้วันเถาะไป เฮือนนี้คือสิแม่นว่าเฮือนผู้เฒ่า เฒ่าพ่อผู้ใหญ่นั่นวันเถาะ ได้นอนกันอยู่นี่ล่ะ แต่ว่าก็มีคนอยู่เด้ ผู้เพิ่นกลับเพิ่นก็กลับคือกัน แต่ว่าผู้บ่กลับก็นอนอยู่นี่ล่ะวันเถาะไป ผู้เพิ่นไปส่งพระส่งหยังเพิ่นก็ไปแล้วเนาะวันเถาะ นอนพักผ่อนเด้เนาะ ซุมนี้ก็ได้เมื่อย ยามมื้อเช้าเนาะ ทิดจำปาน่ะบ่ทันได้ตื่นดอกวันเถาะไป เจ้าของได้ยินเสียงคนเด้เนาะ เสียงคนโสกัน มืนตาขึ้นเบิ่งนี่ บ่ทันได้แจ้งคักดอกเนาะ พอพุ่มพูนี่วันเถาะไป เสียงคนเว้ากัน เจ้าของก็ลุกขึ้นมาเบิ่งวันเถาะ หมวดนี่ก็ลุกแล้ว หมวดพี่อ้าย หมวดพี่อ้าย หมวดทิดจืด พากันลงมาหาพี่น้องเลยเนาะ เขามาเล่น เว้า เขามาโสกันวันเถาะไป เขาเจ้ามาโสกันกับพยาบาลแต่เช้าแล้ว พ่อใหญ่ก็มา มาบ่แม่นมาซื่อๆ วันเถาะ มาเสียงเว้ากัน พอแต่ทิดจำปาลงเฮือนมา เพิ่นก็ยกมือไหว้เนาะ โอ้ย พ่อหมอตื่นแล้วบ่ ว่าซั่น เพิ่นเอิ้นใส่วันเถาะไป ทิดจำปาก็ยิ้มๆ แล้ววันเถาะไป ลงมา จั่งใดคือพากันมาแต่เช้าแท้ ว่าซั่น ถามเพิ่นเนาะ เพิ่นก็เว้าให้ฟังแล้ววันเถาะไป โอ้ย นอนบ่หลับเด้ คิดพ้ออันนั้นอันนี้ เลยลุกมา ว่าซั่น บาดนี้ ลุกมา บ่แม่นมาซื่อเนาะ อยากไปตักน้ำ ผู้ใดก็ได้ มากันหลายเด้เนาะ หลายคนเติบ สิอยากไปตักน้ำ หาบ่ทันกล้าไป ว่าซั่นเด้ ยังว่าอยากให้ท่านี่ล่ะ ท่ามันแจ้ง แต่ว่าก็ยังแจ้งแล้วสิกล้าไปบ่ เว้ากัน โสกันอยู่นี่วันเถาะไป ก็เลยว่า โอ้ย อยากให้นี่แหล้ว หมวดพ่อหมอนี่ล่ะพาไป ว่าซั่นเด้ เจ้าของไปนั่นก็คือสิบ่กล้าดอก ว่าซั่น ย้านอยู่ ว่าซั่น หลังจากที่เห็นเหตุการณ์มื้อคืนนี่ปาบ วันเถาะไป ทิดจำปาก็จักสิว่าจั่งใดเนาะ เพิ่นก็เทิงเว้ากัน บ้านเฮาก็สิอยู่เย็นเป็นสุขแล้วเนาะ บัดนี้เนาะ ว่าซั่นเด้ เว้ากันโสกัน บาดนี้มันก็แจ้งวันเถาะไป แจ้ง คนก็คือว่า คนสิไปตักน้ำวันเถาะ บ่ได้ใช้น้ำมื้อหนึ่งนี่มันก็พอแฮงเลยเนาะ บาดนี้ พอแต่แจ้งแล้ว หมวดทิดจำปานี่วันเถาะ เฮ็ดจั่งใดบ่เป็นล่ะ มันต้องได้พาเพิ่นไปตักน้ำ เจ้าของก็อยากไปเบิ่งหนองคือกัน ยามมื้อเช้ามันสิเป็นจั่งใดวันเถาะ คนก็อยากไปเด้ ผู้ใดก็อยากไปวันเถาะ แจ้งแล้วก็ไป พากันไป สิไป ไปเป็นหมู่วันเถาะไป เว้าแล้ว เฮกันออกไปล่ะเนาะ ย่างกันออกมา ย่างขึ้นหนองไปวันเถาะไป แต่ละคนก็ตื่นเต้นอยู่นี่ หนองที่เจ้าของนั่นน่ะ มันสิเป็นจั่งใดวันเถาะไป ไปฮอด ห้วย เหลียวเบิ่งก็คือจั่งต่างตาอยู่ดอกเนาะ ในความรู้สึกของแต่ละคนวันเถาะไป น้ำก็เป็นใสขาวเด้เนาะ บ่ได้เป็นดำปื้อๆ ตาย้านคือจั่งแต่กี้ดอกวันเถาะไป มีความรู้สึกว่ามันบ่เป็นตาย้าน ทิดจำปาก็พาลงไปเลยล่ะ ย่างลงไปเลย มา ตักโลดบาดนี้ ว่าซั่นเด้ ก็บ่ได้นั่นนี่หยังดอกเนาะ ชาวบ้านก็ถึงเป็นเหลียวเบิ่งหน้ากันอยู่เด้ วันต่อไป พากันนั่นลงไป แนวที่จำปาไปเนาะ ไปฮอด บุ่มตัก วันต่อไป บุ่มตักคนลองตักเบิ่ง เจ้าของก็หัวก็ได้เห็นน้ำ ถ้าสังเกตเบิ่งนี่ก็สิรู้ว่ามัน ความหกมันเซาหกไปหลายเติบแล้ว วันต่อไป แต่กี้สนมก็ยังมันยืด ยืดมาบักคัก ในความรู้สึกวันต่อ พ่อใหญ่เบิ่งคัก ยามมื้อเช้า เห็นบักคักเลย วันต่อไป ชาวบ้านมาตักน้ำกันเต็ม นำมา วันต่อไป ซุมนี้ก็ยืนเบิ่งอยู่ ยืนเบิ่งหนองกันอยู่ล่ะ แต่ละคนวันต่อ คนก็เริ่มมาตักน้ำ ตะเว็นก็ขึ้นบาดนี่ ตะเว็นขึ้นมันก็เป็นปกติแล้วเนาะ คือจั่งบ่มีหยังนั่นล่ะ วันต่อไป เสียงป่า เสียงหยังก็มีสวก มีนั่นเนาะ อุบกับ อุบกับ ป่านะ แต่กี้พ่อใหญ่นี่ ผู้เล่านั่นนี่ วันต่อไป ลาวเบิ่งอยู่เด้ ยืนเบิ่งอยู่ สังเกตอยู่นำหมวดนี่ วันต่อไป แนว คันเจ้าของสิหนีก็ย้านพี่น้องผู้เพิ่นมาตักน้ำ เพิ่นสิบ่กล้าลงมาจั่งซี้นะ แต่ว่าคนก็เห็นกันหาบน้ำสวนกันขึ้นไปจั่งซี้ ก็ถามกันแหละ วันต่อไป เป็นจั่งใด เฮ้ย เป็นจั่งใดก็ไปตักมานี่ ไปเบิ่งเอา ไปเบิ่งเอา บอกกัน วันต่อไป คนก็นั่นเข้ามา หมวดแม่ย่าแม่ญิงเขาเจ้าก็มาตักน้ำ วันต่อไป ก็เป็นปกติ คนตักจนบางแล้ว วันต่อไป เริ่มสวยเติบ วันต่อไป ผู้ตักน้ำนะ ซุมนี้ก็เลยว่า ไปเฮาบาด คือสิแม่นแล้วล่ะ คือสิบ่มีเรื่องมีราวอีหยังแล้ว พากันกลับเข้ามาบ้าน บาดกลับเข้ามาฮอดบ้านอยู่เนาะ โอ้ย คนมาถ่าอยู่ในบ้านอยู่ วันต่อไป เขาเจ้าเอาแนวกินแนวอยู่มาส่งกัน วันต่อไป อยากเลี้ยง ว่าไง เลี้ยงฉลองกันละ วันต่อไป จักว่าป่นว่าแจ่ว จักว่าต้มว่าแกง วันต่อ ต้มไก่ ลาบหมู ลาบปลา ลาบเป็ด ลาบไก่ เอามาโฮมกัน วันต่อไป คนนะ เพราะว่าดีใจเด้ วันต่อไป แต่ละคนน่ะเนาะ บาดนี่ ที่จำปาก็เห็นจั่งซั้นก็เนาะ ก็จักสิว่าจั่งใด วันต่อไป ก็ขอบุญขอบคุณพี่น้องล่ะ พี่น้องก็มา เข้ามาเว้านำ วันต่อไป ขอบุญขอบคุณคือกัน เนี่ย ที่ซอยเหลือ วันต่อ เพิ่นก็จักสิว่าจั่งใด บ่มีหยังตอบแทนดอก วันต่อไป ตอบแทนพ่อหมอเนาะ ดีใจเด้ ตอบแทนนายฮ้อยหมวดนี่ วันต่อ นี่ล่ะ น้ำจิตน้ำใจ วันต่อ เฮ็ดแนวอยู่แนวกินมาให้ มีเหล้ามียามา บาดนี่นะ กินข้าวกินน้ำกันแล้ว วันต่อไป ขอบบุญขอบคุณ โอ้ย ชาวบ้านดีใจเนาะ จักสิเอาหยังมาตอบบุญแทนคุณ วันต่อไป เลี้ยงข้าวเลี้ยงน้ำกัน ให้ว่ามื้อนั้นม่วนยินกันแล้วเนาะ มีเหล้ามียาพร้อมเด้ วันต่อไป ได้ม่วน ความชาวบ้านคือบ่มีความหวาดระแวงอีหยังแล้ว วันต่อ บาดนี่ กล่าวถึงหมวดขอข้าวเนาะ หมวดขอข้าว วันต่อ แต่ก็แนวบ่กล้าไปหนองนั่นเด้ วันต่อไป เขาไปเบิ่ง แต่ก็บ่กล้าไปดอกเนาะ แต่ว่านอนพักผ่อนอยู่หั่นล่ะ เพิ่นก็ให้อยู่หั่นล่ะ ก็ถามกันล่ะ ถามกันว่า เป็นจั่งใด ได้บ่ ข้าวอีหยัง พอบ่ ทุกข์ยากหมองขาดเหลือหยังกันต่อไป ก็ว่าเจ้าของน่ะมาขอนี่ก็อยากได้ข้าวไปกิน อยากได้ข้าวไปกินช่วงเจ้าของนี่ล่ะ สิลงนา สิเฮ็ดนานี่ วันต่อไป แต่ว่าข้าวปลูกก็บ่พอดอก เจ้าของก็ได้ เพราะว่ามันก็เอามาเฮ็ดกิน มาตำกิน วันต่อ ลาวเว้านะ สามคนนี่ วันต่อไป หมวดชาวบ้านเพิ่นก็ซอย คันเว้าจั่งซั้นก็เหลือต้นซาดกันเนาะ คือเจ้าของมีเรื่องดีๆ เกิดขึ้นก็อยากเฮ็ดสิ่งดีๆ ตอบแทนคือกัน ก็ซอยพ่อใหญ่หมวดขอข้าวหมู่นี่ล่ะ เพราะว่ามันก็ถือว่าเป็น คันบ่แม่นว่าเกิดซุมนี้ก็อาจสิบ่ได้ซอยกัน วันต่อไป บ่ได้เกิดเรื่องนะ ที่จำปาก็อาจสิบ่รู้ วันต่อไป มันก็ถือว่าย้อนซุมนี้ตกน้ำนี่เนาะ มันจั่งได้เกิดเรื่องว่าที่จำปาได้รู้เรื่องราว ก็เลยได้ปราบ ได้ซอยกัน วันต่อไป ที่จำปาก็ฟังแล้วก็เหลือต้นซาดเนาะ แนวคนขอข้าวนี่ ที่จำปาก็ได้เคยผ่านมาอยู่ วันต่อไป ได้ฟังเรื่องราวนี่ก็เหลือต้นซาดก็ซอย บักดวงนี่ก็เหลือต้นซาดก็เอาเงินให้พร้อมพุ้นเด้ ก็ยังว่า โอ้ย ไหว้กันยกมือเจ้าก่อเจ้าก่อ วันต่อ หมวดนี้ เหลือต้นซาดขอข้าว วันต่อไป แต่ว่าตะกอก็ดีใจเด้เนาะ ก็บ่คิดคือกันล่ะ วันต่อไป ว่าเรื่องราวมันสิกลับเป็นมาแบบนี้ วันต่อ ได้พ้อผู้ซอยชีวิต วันต่อ แต่ว่า โอ้ย ซึ้งใจหลาย กับทิดจำปานี่มันเถาะ ที่ลงไปซอยมันเถาะไป สองพ่อลูกนั่นมันเถาะ บาดนี่ หมวดชาวบ้านเนาะ เทิงทิดจำปาก็เว้าให้ฟังว่าเจ้าของก็สิบ่ได้อยู่นำโดนเด้เนาะ ก็ว่าอยากออกเดินทาง แต่ว่าเพิ่นก็ขอร้องมันเถาะ ให้อยู่เป็นหมู่อีกจักหน่อยแหน่ คันสิถิ่มกันไปโลดมันก็เป็นตื่นๆ แหน่อยู่มันเถาะไป ก็ถือว่าเป็นมาอยู่เป็นหมู่กัน เพราะว่าคันมีผู้มีวิชาอาคมอยู่นำจังซี่ มันก็ทรงม่วนใจมันเถาะไป เป็นจังซั่นเนาะ ซุมนี่ก็เนาะ เฮ็ดจั่งใดบ่เป็นล่ะมันเถาะไป ก็เลยว่า ก็สิอยู่เป็นหมู่อีกจักมื้อสองมื้อมันเถาะไป เฮ็ดจั่งใดบ่เป็น มันได้ลงเรือลำเดียวกันแล้วว่าเถาะไป ก็ต้องซอยกันนั่นล่ะเนาะ ชาวบ้านก็ โอ้ย ดีใจบักแฮง บาดนี่ ช่วงที่อยู่นำกันนั่นก็ได้นี่ล่ะ มันมาหา ผู้ใดมาหามาเล่นนำทิดจำปาก็ว่าสิมาผูกแขนมันเถาะไป มาผูกแขนทิดจำปาเด้เนาะ ผู้เฒ่านะ แต่ว่ากลายเป็นมาเป็นผูกทิดจำปาแล้วก็เพิ่นว่า โอ้ย ให้เพิ่นผูกให้นำในเปียง เพิ่นว่าอีกล่ะ เอาไปเอามาเริ่มต้นนี่ มีคนมาอยากมาผูกแขนทิดจำปา แต่ว่าเอาไปเอามาลงท้ายบ่แม่นว่าเถาะ กลายเป็นมาให้ทิดจำปาผูกแขนให้หมดบาด เทิงลูกเล็กเด็กแดง เด็กเล็กเด็กน้อยมา ผู้ลางคนก็เลี้ยงยากหยังนี่ เอามาหมดเลยว่าเถาะ มาให้ทิดจำปาผูกแขนให้ ให้อยู่ดีมีแฮงว่าเถาะไป ก็ยังว่า ทิดจำปาไปทางใดก็คือเก่า คนผู้เก่าว่าเถาะไป คันพ้อเรื่องราว พี่น้องป้องปายชาวบ้านอยากได้ความช่วยเหลือนี่ ก็ได้อยู่ซอยเพิ่นคือเก่าว่าเถาะ บาดนี่มันแล้วแล้วล่ะเนาะ ชาวบ้านเพิ่นก็ โอ้ย บ่อยากให้ไปดอก แต่ว่าก็เฮ็ดจั่งใด เพราะว่าซุมนี่ก็ว่ามีธุระ สิเดินทาง สิไปยามพี่น้องว่าเถาะไป ทิดจำปานี่เนาะ เพิ่นก็เข้าใจ เพิ่นก็มีแต่ว่านั่นล่ะ คันมีโอกาสกายไปกายมาก็อย่าลืมแวะเข้ามายามพี่ยามน้องเด้ ซุคนนี่เป็นหนี้บุญหนี้คุณทิดจำปาหมดแล้วว่าซั่น ทิดจำปาว่า โอ้ย บ่แม่นดอก อีพ่ออีแม่เอ้ย บ่แม่นจั่งซั้น เฮาเคยเฮ็ดบุญกันมาแล้วเนาะ จั่งได้มาพ้อกันว่าซั่นเด้ แต่ว่าก็ทิดจำปาก็ว่าอยู่ดอก คันมีโอกาสกายมาก็สิแวะเข้ามาเล่นมายามกันนั่นล่ะ ว่าเถาะไป หลวงพี่เพิ่นก็มาเว้าเด้เนาะ เป็นจั่งใดก็ คันมีผ่านมาก็แวะมาเล่นนำกัน มีแต่พี่แต่น้องกันนั่นล่ะ ว่าซั่นเด้ บาดนี้ก็ได้ลาหมวดผู้เฒ่าผู้โถหมู่นี่ หมวดขอเขาหมู่นี่ล่ะ ว่าเถาะไป ถือว่าจากเรื่องราวเป็นตาย้านก็เกิดเรื่องดีขึ้น ว่าเถาะไป ทิดจำปาออกเดินทางเด้บาด ก็เดินทางกันมามื้อหนึ่งสองมื้อแล้ว ว่าเถาะไป เจ้าของก็ว่า "ห่วย เฮามาใกล้แล้วเด้เนาะ" ว่าซั่นเด้ มันใกล้ทางสินั่นแล้ว ว่าเถาะไป คิดว่าเจ้าของนี่ คันแม่นไปจั่งซี้ก็สิเป็นภูหิน ว่าเถาะ เจ้าของนี่บ่แม่นล่ะ เจ้าของสิออกทางพี้ ว่าเถาะ แยกออกอีกทางหนึ่ง ว่าเถาะ คันไปมันสิไปตำภูหินก็เลย พอรู้เด้ ว่าหมวดขอเขาเพิ่นก็มาแยกกันกับเจ้าของอยู่นี่ล่ะ ว่าเถาะไป พากันเดินทาง ว่าเถาะ เริ่มถามคนในบ้านนี่เนาะ ว่าเพิ่นรู้จักบ้านบ่ เพิ่นก็ว่า "ห่วย บ้านนี่มันอีกไกลเติบเด้จากนี่" ว่าซั่น เพิ่นว่า ว่าเถาะ ห่วย ใจดีขึ้นแล้วแหม มีคนรู้ ว่าเถาะไป มีคนรู้จักแล้ว คันมาฮอดเขตนี่ ว่าเถาะไป ก็เลยถามเพิ่นว่า คันแม่นว่านั่นไปมันสิหลายมื้อปานใดเนาะ เพิ่นก็ว่า "ห่วย คันว่าหมวดเจ้าขี่ม้าจั่งซี้ มันก็บ่ส่ำหลายมื้อดอก" ว่าซั่นเด้ "สองมื้อบ่ ฮอดบ่ ประมาณนี้ล่ะ" ว่าซั่น เว้ากันนะ โอ้ ซุมนี้แฮ่งดีใจขึ้น ว่าเถาะไป หากจักสิแม่นบ้านเดียวกันบ่ดอกเนาะ แนวไปฮอดบ้านมันก็จั่งไปถามหากันพู้นล่ะ มันจั่งค่อยสิรู้ ว่าเถาะไป เดินทางกันมา ว่าเถาะ ผ่านหมู่บ้าน ผ่านมาก็เริ่มถามกันแล้ว ว่าเถาะไป ถามเพิ่นก็ว่าแม่น คันว่าบ้านดงติ้วไปนี่ละ เพิ่นบอกเนาะ คนนั่น เจ้าของก็เดินทางกันมา ตื่นเต้นเด้เนาะ ลุ้นกัน ว่าเถาะไป ว่ามันสิฮอดบ้าน แม่นฮอดนั่นบ่ แม่นคือเพิ่นว่า ว่าเถาะ ฮอดมื้อที่สอง เจ้าของคือจั่งเพิ่นว่า จากที่เจ้าของแยกมานั่น เดินทางกันมา บ่ายแล้วนี่ บ่ทันได้ฮอดอยู่เด้เนาะ เจ้าของก็บ่ทันเห็นคนพอสิได้ถาม เจ้าของก็ "ห่วย คันว่าบ่ฮอดมันสิได้นอนคืนนี่มึง โอ้ยเนาะ มันคือไกลคักแท้วะ คือเห็นว่าเพิ่นไปยามเจ้าของอะเนาะ หมวดนี่มันต้องไป หมวดที่จำปา หมวดพี่อ้ายหมู่นี่ ถามกันเด้ คือบ่เห็นคนนี่ คือพ่อลุง พ่อเฮาได้ถามเด้อว่า บ้านมันไปจั่งใด แต่ว่าเจ้าของก็เห็นทางอยู่ดอก ทางออดหลอดออดหลอดก็ไปนำทางนั่นล่ะ คิดว่าก็นี่ แต่ว่าเฮาอยากรู้ว่ามันสิอีกไกลปานใดจั่งซี้นะ ออดหลอดออดหลอดไปมันเข้าไปก็บ่ายๆ แล้วเนาะ เจ้าของก็ ห่วย บ่ทันได้เห็นคนเห็นนั่นดอก มันคือห่างแท้ บ้านคนก็บ่มีให้ถาม เป็น เข้ามานี่ ช่วงนี้มีเลย เริ่มมีนาคนอยู่กันต่อไป เป็น เหลียวเป็น เริ่มมีคน คือเป็นไฮ่นาล่ะว่าเถาะ เจ้าของก็รู้ล่ะ แต่ว่ามันบ่เห็นคนให้ถาม พากันขี่ม้ามาก็บ่ส่ำฟ้าวดอกเนาะ ใหญ่เลยเนาะ เดินทางมากันหลายมื้อเติบแล้วว่าเถาะไป ขี่ม้ามาเนาะ หาคนที่ถามมันเถาะไป บัดนั้นเลย เหลียวเห็นแต่ไหล่ควายข้ามทางไปน่ะ คนนะ เจ้าของเห็นจั่งซั้นก็เล็งม้าไปใส่เนาะ สิถามนะ คนเพิ่นก็ไหล่ควายข้ามทางมา เจ้าของก็ขี่ม้าไปฮอด เลยเอิ้นใส่เพิ่นว่าเถาะไป ที่จำปา เฒ่าพ่อ เฒ่าพ่อเนาะ เอิ้นใส่นะ อันเดี๋ยว เดี๋ยว ให้หมวดลูกขอถามจักหน่อยแหน่ ว่าซั่น เพิ่นก็หยุดจึกโลดดอก ได้ยินจั่งซั้นว่าเถาะไป เหลียวเบิ่งหน้ากัน เหลียวเบิ่งหน้ากัน เพิ่นก็ถามมาเนาะ ถามหยังล่ะหล่า ว่าซั่นเด้ ที่จำปา อัน เฒ่าพ่อ อัน บ้านดงติ้วนี่มันใกล้สิฮอดไปหื้อ ว่าซั่นเด้ ลาวก็ยิ้มๆ มันเถาะไป ลาวก็เลยว่า นี่แล้วหล่า เนี่ย อยู่ทางหน้านี่เด้ ว่าซั่นเด้ เหลียวเห็นบ่นี่ เหลียวไปเห็นป่านี่แหม ว่าซั่น นี่ละบ้านดงติ้ว ว่าซั่นเด้ โอ้ เฒ่าพ่ออยู่บ้านนี่บ่ ว่าซั่นเด้ อยู่บ้านดงติ้วบ่ ว่าซั่น ลาวก็ว่า แม่น พ่อก็อยู่บ้านนี่ล่ะ ว่าซั่น โอ้ ดีใจเด้เนาะ บาดนี้ เพิ่นก็ถาม สิพากันไปหยังล่ะ ว่าซั่น พ่อใหญ่นะ ลาวเป็นซุ่มนิสัยดีเนาะ ถามมันเถาะ ก็เลยว่าเจ้าของก็สิไปยามพี่น้องล่ะ ว่าซั่นเด้ บาดนี้ก็ได้เว้า เว้ากันกับพ่อใหญ่นี่มันเถาะ ก็เลยถาม อัน เฒ่าพ่อ เฒ่าพ่อรู้จักอันโตเฒ่า พ่อตู้ผอบ่ ว่าซั่นเด้ ถามลาวนะ ซุมนี้ก็ ห่วย คันว่าพ่อตู้ผอนี่ เจ้าของก็ เนาะ โอ้ พ่อตู้ผอติ ที่ลาวขอเข้านั่นติ ว่าซั่นเด้ ว่านะ พ่อตู้นี่เว้ากันเถาะไป ซุมนี้ก็ว่า แม่น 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 ที่เพิ่นมักไปหาขอเข้านั่นล่ะ ว่าซั่นเด้ โอ้ รู้ดัว ห่วย เดี๋ยวนี้ลาวบ่ไปขอเด้ ว่าซั่น ลาวไคแหน่ตั๊ว เป็นสีเหลี่ยมขึ้นตั๊ว ฮุ่งเฮียงเหลืองเหลี่ยมขึ้นหลาย ได้ โอ้ย ลาวไคล่ะแหม หลายปีมานี่ ว่าซั่นเด้ พ่อตู้นี่เว้าให้ฟังว่าเถาะ แต่กี้ลาวลำบากหลาย ว่าซั่น เว้าให้กันฟังว่าเถาะ สู้กันอยู่โดนเติบล่ะ ซุมนี้ก็ว่า แม่น แม่น เฮียนเพิ่นอยู่ทางใดล่ะ บัดนั้นถามว่า โอ้ย เข้าไปโลดล่ะ ว่าซั่นเด้ หมอโตเข้าไปนี่ล่ะ เฮียนเพิ่นอยู่นอกๆ เลย ว่าซั่น สิเห็นโลดดอก ว่าซั่น เข้าไปก็ถามโลด ว่าซั่น ตามโลดดอก เฮียนเพิ่นน่ะ เพิ่นอยู่นอกๆ เลย เฮียนหมวดซุมนี้ ว่าซั่น พ่อตู้นี่เว้าว่าเถาะ เว้าแล้วก็ขอบบุญขอบคุณลาวแหละเนาะ ลาวบอกทางมันเถาะไป เว้ากันอยู่โดนเติบ ยิ้มไปแล้ว บาดนี้เจ้าของมันเถาะไป มาถืกหม่องมันเถาะไป ว่าแล้วก็ควบม้าเข้าบ้านเลยมันเถาะไป เกิบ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 ไปเลยมันเถาะ ไปฮอด เพิ่นว่าอยู่นอกๆ ไปฮอดเจ้าของก็เนาะ เฮียนมันก็มีอยู่สองฝั่งล่ะมันเถาะไป เดี๋ยวอยู่นอกๆ อีหลีนั่นล่ะ เจ้าของคันไปนี่มันสิเป็นทางพาบ้านเข้าไปเนาะ ออดหลอดหลอดไปเนาะ เพราะว่าเจ้าของเริ่มเห็นเฮียนมันเถาะ เดี๋ยวเข้าไปทางก็เป็นเฮียนคน แต่ว่านี่มันมีบ้านหลังหนึ่งอยู่นอกๆ เจ้าของก็ วะ ถามมึงก่อนเถาะเนาะ ว่าซั่นเด้ ขี่ม้ากลับกลับกลับเข้าไปมันเถาะไป ลงมาไวโลดเนาะ เฮียนหลังนั้นมันเถาะ ทิดจำปาลง พี่อ้ายก็ลง ทุกคนลงจากม้าหมดมันเถาะไป ลงจากม้าเนาะ ย่างเข้าไปหามันเถาะไป แม่ญิงย่างออกมามันเถาะ เห็นหน้าเนาะ บักดวงมันทนบ่ไหวแล้วล่ะมันเถาะไป ตื่นเต้นเนี่ย ทุกคนตื่นเต้นกันหมด เห็นหน้าก็เลยถามล่ะ อัน เฒ่าแม่ อันนี้บ้านแม่นบ้านเฒ่าพ่อตู้ผอบ่ ว่าซั่นเด้ ห่วย เฒ่าแม่ก็ แม่นละล่ะ ว่าซั่นเด้ มีธุระอิหยังบ่ ว่าซั่นเด้ มีธุระอิหยังกับลาวบ่ เฒ่าแม่ถามเนาะ ซุมนี่ก็เว้าแทบสิพร้อมกันแล้วว่าเถาะไป ลาวอยู่ไสล่ะ ว่าซั่นเด้ บักดวง เฒ่าพ่ออยู่ไส ว่าเถาะ พุ้นน่ะหล่า ลาวอยู่ทางหลังพุ้นน่ะ ว่าซั่น ลาวไพหญ้าอยู่ ว่าซั่นเด้ เฒ่าแม่นี่ว่า ว่าเถาะไป พอแต่เว้าซั่นนี่ ซุมนี่ก็เหลียวไปแล้ว ว่าเถาะไป ทางผู้เมียเพิ่นก็เอิ้นแล้วเนาะ ย่างกลับไป ว่าเถาะ ซุมนี่ เฒ่าแม่ย่างกลับไป สิไปเอิ้นนะ แม่สิไปเอิ้นให้จักคราวเด้อ ว่าซั่นเด้ ซุมนี่ก็ ไสเฒ่าพ่ออยู่ไส ว่าเถาะ บักดวงนี่แล่นไปนำแล้ว ว่าเถาะไป ได้ยินแต่เสียงเฒ่าแม่ เฒ่า เฒ่า มีคนมาหาเจ้า ว่าซั่นเด้ ดวงย่างนำเข้าไป ว่าเถาะไป เฮียนทางหลังลาว ว่าเถาะ ทันโดนแล้วเว้ย โผล่หน้ากันออกมา ว่าเถาะไป ซุมนี่ หมวดทิดจำปานี่ยืนลุ้นอยู่พี้ ว่าเถาะ มีแต่บักดวงนำเข้าไปเด้เนาะ บักดวงมันอยากเห็น ว่าเถาะไป เพราะว่าผูกพันกันหลาย พอแต่เห็นหน้ากันเท่านั้นล่ะ ว่าเถาะไป เห็นหน้าบักดวง เอ้า นายฮ้อย ว่าซั่นเด้ เห็นหน้าบักดวงเนาะ บาดนี้ เหลียวมาทางนี้ ซุมนี้ซึบลึบอยู่ ว่าเถาะไป หมวดทิดจำปาก็แล่นเข้าไปใส่ ว่าเถาะไป บักดวงนี่ให้ว่าเห็นลาวนี่ เฒ่าพ่อ ว่าซั่นเด้ บักดวงแล่นเข้าไปใส่เลย นั่งลง สิกราบตีนลาว ว่าเถาะไป ลาวนี่ฟ้าวซาวเลย ว่าเถาะไป ย้านบักดวงกราบตีนเนาะ เพราะบักดวงลาวซ่อยชีวิตไว้เด้เนาะ ผู้ดูแลช่วงบักดวงบาดเจ็บช่วงนั้น ช่วงเดินทางกลับบ้าน ว่าเถาะไป ลาวว่า โอ้ย บ่ต้อง บ่ต้อง บักดวงก็ได้กราบคือเก่าล่ะ ว่าเถาะไป กอดกันบาดนี้ ผู้ใดมาแน่ล่ะ ว่าซั่นเด้ โตนายฮ้อยศรีจันทร์มาบ่ พ่อลุงมาบ่ ว่าเถาะไป ถามนายฮ้อยใหญ่ ว่าเถาะไป ถามหาพ่อลุง ว่าเถาะ เพิ่นก็ว่าบ่ได้มาดอก ลาวมาบ่ได้ดอก ลาวเซาเดินทางเนาะ ขี่บ่ไหวดอก มาไกล ว่าซั่น ว่ามันเจ้าของก็ถามนั่นล่ะเนาะ ก็คิดว่าหาที่ลาวมานะ บาดนี้เห็นแต่ทิดจำปา ว่าเถาะ แล่นเข้าไป อ่อนซ้อนกันหลาย โอ้ย พออยากไห้ ว่าเถาะไป ลูกก็แล่นนำก้นมา ลูกชายน่ะ ว่าเถาะไป เห็นหน้าก็ได้มาไหว้ มากราบกัน ว่าเถาะไป กราบนายฮ้อยเนาะ ปื๊ด ว่ามันสิบ่ได้เห็นหน้ากัน ไปฮอดบ้านก็บ่พ้อ ว่าซั่นเด้ โตพ่อตู้นี่เว้าให้ฟัง ว่าเถาะ พ่อใหญ่ขอเขานี่ฟัง เว้าหมวดนี่ฟัง ว่าเถาะ ก็ว่าบ่ทันได้กลับ ซุมนี่ก็ว่า โอ้ย ก็ยังว่ากลับมาก็ได้ยินแต่ข่าวคือกันว่าเจ้าไป อีพ่อ ว่าซั่นเด้ บ่คิดว่า ตุ๊ข่อยบ่คิดว่าสิหาเจ้าพ้อเด้นี่แหม ว่าซั่น แนวถามมาทางมาก็บ่มีผู้ใดรู้นั่นจักคน ว่าเถาะไป ดีใจ ว่าเถาะ ทิดจำปานี่ โอ้ย เบิ่งลาวนี่ บ่คือจั่งแต่กี้ ว่าเถาะไป บาด ป๊าด เป็นจั่งใดซุมื้อก็ถามกันล่ะเนาะ อยู่ดีสำบาย ลาวก็ว่า โอ้ย ก็ตั้งแต่นายฮ้อยซ่อยเหลือมาตั้งแต่งวดนั้นก็ เจ้าของก็ว่าแม่นส่ำตายแล้วเกิดใหม่ก็ทรงไคมาเลย ว่าซั่น ลาวว่า มีทุนมีฮอนมาก็เริ่มสร้างเริ่มแปลง เดี๋ยวนี้ซาวไฮ่ซาวนา เฮ็ดอยู่เฮ็ดกิน โอ้ย จากแต่กี้นา นาเจ้าของก็พอ อย่าเอิ้นว่านาเถาะเนาะ มันเฮ็ดหยังบ่ได้ เถาะ เจ้าของทุกข์ยากหลายแต่กี้ ว่าเถาะไป ซาวบ่ได้ เฮ็ดบ่ได้เลย เดี๋ยวนี้ โอ้ย ลาวว่า พออยู่พอกิน ทิดจำปาฟังแล้วก็ โอ้ย ดีใจหลาย ว่าเถาะ บ่อยากเชื่อ ว่าเถาะไป คนที่เคยทุกข์เคยยาก เหยียบเอาชีวิตบ่รอด ว่าเถาะไป แต่มาตอนนี้ โอ้ย ได้มาพ้อกัน ว่าเถาะไป ดีใจบักคัก กอดกันแล้วกอดกันอีกเนาะ อ่อนซ้อนหลาย ว่าเถาะไป ทิดจืด ทิดจืด พี่อ้าย พ่อบักหล้าน้อย ว่าเถาะไป ยิ้มใส่กันเด้เนาะ บาดนี้ก็ เดี๋ยวก่อนเด้อนายฮ้อย ว่าซั่นเด้ อย่าพึ่งเด้อ ให้พ่อใหญ่ไปนำหมวดนั่นซะก่อน ว่าซั่นเด้ ลาวว่านะ สิไปเอิ้นกันมา ว่าเถาะไป หมวดไปนำกันนะ ว่าเถาะไป ว่าแล้ว ลาวว่าสิไป ลูกชายว่า บ่ต้อง บ่ต้อง ลูกสิไปเองพ่อ ว่าซั่นเด้ ลูกชายลาว ว่าเถาะไป เร็วไปเอิ้นหมวดหั้นมา ว่าเถาะไป ซุมไปนำกันเนาะ บ่ทันโดนแล้วล่ะ แตกกันมา ว่าเถาะไป หมวดนั่น ว่าเถาะ ดีใจหลาย ว่าเถาะ แล่นใส่กันเลย ว่าเถาะ มากราบกัน ว่าเถาะไป ไหว้ ซุมนี้ก็ว่า บ่เป็นหยัง แต่ว่าก็ห้ามบ่ได้ดอกเนาะ เพิ่นเป็นจั่งซั้น ว่าเถาะไป ดีใจหลาย เห็นกัน ว่าเถาะ กอดแข้งกอดขากันเลย ว่าเถาะไป ก็ได้ซุมกันขึ้น เว้ากัน ถามไถ่กันน่ะ หมวดเมียเพิ่นเด้บาดนี้ แนะนำกันให้ได้รู้จักเนาะ นี่ล่ะ ผู้ซ่อยชีวิต ว่าเถาะไป ได้ไหว้กัน ที่จำปาก็ว่าบ่เป็นหยัง บ่เป็นหยัง คิดฮอดกันคือพี่คือน้องมันเถาะไป นำมายามนี่ก็บ่เป็นหยังเด้ เห็นถ้าพ่อลาวไปแล้ว บ่พ้อกัน มันบ่สบจังหวะมันเถาะ เจ้าของคันบ่ได้มาก็ หาเทื่อมันสิโดนไปกว่านี้ หาเทื่อเพิ่นสิว่าอยากไปออกค้าออกขายอีก มันก็สิบ่ได้พ้อกันเป็นว่าซั่น ลาวว่านะ ถามไถ่กันมันเข้าไป บาดนี่เพิ่นก็เว้าให้สู่ฟังล่ะ ว่าเพิ่นเองก็เฮ็ดคือที่จำปาบอกนั่นล่ะ มีโอกาสก็ให้ซอยเหลือคน ลาวก็เลยเว้าให้ฟังว่า ตัวลาวนั่นซอยคนขอข้าวผู้หนึ่ง ผู้หญิงมันเถาะไป เว้าเพิ่นว่า ว่าแต่คนขอข้าวกายไปกายมานี่ ลาวก็บ่เคยขี้ถี่ว่าซั่น ลาวว่า ลาวทาน ซอยเหลือกันไป แต่ว่ามันมีผู้หนึ่งมันเถาะ มันมีผู้หนึ่งที่ลาวเหลือโตนซาดว่าซั่น ก็เลยนั่นล่ะ ให้มาอยู่นำ ให้เฮ็ดไร่เฮ็ดนา เดี๋ยวนี้เขาก็มาแต่งเอาไปเป็นลูกเป็นเมียก็ได้ไปอยู่นำเขานั่นแหละล่ะว่าซั่น ลาวว่านะ ทีแรกอะให้มาอยู่นี่ แต่ว่าบาดนี้มีคนมามักว่าซั่น ก็เลยนั่นแหละ เขาก็มาตกมาแต่งเอา ก็เลยได้ไปอยู่นำเขาว่าซั่นเด้ ลาวก็เลยกลายเป็นคนบ่มีลูกสาวอีกคือเก่าว่าซั่นเด้ เว้าให้ฟังมันเถาะ เว้าให้ซุมนี้ฟัง ซุมนี้ก็อยากหัว ได้ซอยคนมันเถาะไป โอ้ เฒ่าพ่อคือเฮ็ดดีแท้ว่าซั่นเด้ หมวดนี้ก็ถามกันแล้ว เป็นจั่งใด นายฮ้อยไปค้างัวค้าควายตลอดคือเก่าบ่ว่าซั่นเด้ หมวดนี้ก็เว้าสู่ฟังแล้วว่าเจ้าของก็ คันแม่นว่าเจ้าของมีโอกาสก็ไป แต่ว่ามีหยุดอยู่ช่วงหนึ่งคือกัน หลังจากที่แยกกับหมวดเจ้าว่าเถาะ ช่วงนั้นเว้าสู่กันฟังว่าเถาะไป ก็ถามเป็นจั่งใดแต่ละคนดีขึ้นบ่ หยังก็ โอ้ย เพิ่นว่ามัน จักว่าเป็นจั่งใดว่าซั่น ได้เซาขอข้าวก็ถือว่าเจ้าของส่ำตายแล้วเกิดใหม่แล้วเนาะ คันได้ไปหาขอข้าวอยู่ โอ้ย มันลำบากหลายว่าซั่นเด้ อันเดี๋ยวนี้มันก็มีเวลาว่าเถาะ บ่ได้คิดยากว่าเจ้าของสิอึดสิอยากแล้ว เฮ็ดนา มีเวลาเหลือก็ได้เฮ็ดนั่นเฮ็ดนี่ว่าซั่น บ่ต้องคิดว่าเจ้าของสิอึดสิอยากแล้ว อันใดก็พอได้หยิบได้บายได้หาอยู่นำกันนี่แหละว่าซั่นเด้ แต่กี้ก็ โอ้ย บ่กล้าเหลียวเบิ่งหน้าผู้ใดดอก อยากอายว่าซั่น อยากอายบ้านอยากอายเมืองเพิ่น เดี๋ยวนี้บ่เป็นจั่งซั้นแล้ว ลาวว่า เป็นคือบ้านคือเมืองเพิ่นอยู่ว่าซั่นเด้ เว้าสู่กันฟังว่าเถาะ ซุมนี้ว่าเถาะ โอ้ย ที่จำปาเนาะ อ่อนซ้อนบาดนี่ เพิ่นก็เลยว่า เดี๋ยวเด้อนายฮ้อย อย่าเพิ่งเว้าจั่งซั้นว่าเถาะ มีแต่ถามกันนั่นหลายว่าเถาะไป เอาม้าเอาหยังไปผูกกันเรียบร้อย เดี๋ยวเด้อ สิขอเฮ็ดแนวกินต้อนรับกันจักหน่อย เลี้ยงฉลองกันจักหน่อยว่าเถาะไป บาดนี้ซุมนี้ก็เลยว่า อัน ส่วนเฒ่าพ่อว่าอยากเฮ็ดแนวกินเลี้ยงฉลองจักหน่อย ซุมนี้ว่าขออนุญาตให้พักจักหน่อยแหน่เด้อว่าซั่นนี่ เมื่อยเลยเนาะ ขี่ม้ามานี่ว่าเถาะไป ซุมนี้เล็งมาหลายมื้อหลายเว็นคือกันว่าเถาะไป เพิ่นก็เลยว่า พักผ่อนเลย พักผ่อนเลย เดี๋ยวให้เฮ็ดแนวกินแล้ว เดี๋ยวสิเอิ้นเลย เพิ่นว่า ถ้าจักหน่อยว่าซั่น ซุมนี้ก็พอดีละ อยากพักผ่อนคือกัน เมื่อยเด้เนาะ หมวดที่จำปา หมวดพี่อ้ายนี่ว่าเถาะไป เจ้าของก็เดินทางมาไกลเนาะ บาดนี้ก็พักผ่อนน่ะเนาะ ช่วงนั้นว่าเถาะไป เจ้าของเมื่อยเด้เนาะ มันยังมีเวลาอยู่ว่าเถาะไป เพราะว่าเจ้าของมาฮอดช่วงบ่ทันได้ว่ามืดว่าเถาะไป เขาเจ้าเฮ็ดแนวอยู่แนวกินแล้ว เจ้าของหลับพุ้นนี่บ่ธรรมดาว่าเถาะ เมื่อยนะ เพิ่นได้ไปเอิ้นว่าเถาะไป เอิ้นขึ้นมากินข้าวว่าเถาะ ฮู้เมียขึ้นมาว่าเถาะไป บักดวงนี่ตื่นเต้นคักกว่าหมู่ว่าเถาะ กับพ่อใหญ่ขอข้าวนี่ว่าเถาะไป เฒ่าพ่อ เฒ่าพ่อนะ บักดวงเอิ้นว่าเถาะไป เว้าความเก่าความหลังสู่กันฟังเลยเนาะ หาข้าวหาน้ำมาสู่กันกินว่าเถาะไป หมวดซุมขอข้าวมานั่งเว้ากัน ดีใจหลาย เว้าความเก่าความหลังสมัยแต่ที่ไปพ้อกันตอนทีแรกนะว่าเถาะไป เว้าสู่กันฟัง เดี๋ยวนี้ โอ้ย บ่คือเก่าแล้ว เฮ็ดไร่เฮ็ดนา อุดมสมบูรณ์ว่าซั่น เว้าสู่กันฟังว่าเถาะไป คิดพ้อ ซุมนี้ก็ว่า โอ้ย ก็จักสิเว้าคำใดเนาะ ได้มาเห็นมาฮอดแล้วว่ามีอยู่มีกินส่ำนี้ก็เป็นความสุขแล้วว่าเถาะไป ก็ยังว่าเสียดายตอนไปแล้วบ่พ้อว่าเถาะไป ซุมนี้ก็คือกัน ก็เสียดาย คันแม่นว่าพ้อกันอยู่พุ้นก็สิได้ฉลองกันอยู่พุ้นล่ะ แต่ว่าก็บ่เป็นหยัง แม่นจั่งใดก็ต้องนำมาอยู่ดอก เพราะว่าอยากมาหา อยากมาเห็นคือกัน เห็นบ้านเห็นเฮือนคือกันว่าเถาะ เว้ากันกินกัน โอ้ย ม่วนยินหลายว่าเถาะไป บักดวงก็ถามเฒ่าพ่อล่ะ เฒ่าพ่อเป็นจั่งใด สุขภาพแข็งแรง บักดวงมันถามแต่เฒ่าพ่อผู้ดูแลมันเนาะ คันแม่นว่าบ่ได้เฒ่าพ่อมันตายเนาะ บักดวงเนาะ ลาวหาหว่านหายาดูแลมันในช่วงนั้นมันเท่าไป ถามกันหมดล่ะ เป็นจั่งใด ทิดจื้อก็เว้าสู่ฟัง ว่าเจ้าของก็ได้แต่งการแต่งงาน ได้ลูกได้เมีย มีครอบมีครัวมันเท่าไป โอ้ย เฒ่าพ่อลาวก็ดีใจนำมันเท่าไป ดีใจนำกันทุกผู้ทุกคนมันเท่าไป บาดนี้ลาวว่าคันสิไปนำผู้ลูกสาวลาวที่ว่าลาวซ่อยน่ะมา ลาวก็เลยว่าเดี๋ยวนั่นซะก่อน เดี๋ยวมื้ออื่นสิพาย่างเลาะเที่ยวเบิ่งบ้านมันเถาะ สิพาออกไปพุ้นล่ะ ไปเบิ่งไฮ่เบิ่งนา เบิ่งไฮ่เบิ่งฮั้วเบิ่งสวนมันเถาะไป หม่องเฮ็ดอยู่เฮ็ดกิน ลาวว่า เปลี่ยนไปหลายแล้วนายฮ้อยเอ้ย ว่าซั่นเด้ เว้าสู่กันฟังนั่น กินข้าวนะ เพิ่นจักว่าเฮ็ดอิหยังสู่กินแน่เนาะ คนมันพออยู่พอกินเนาะ ต้มเป็ดต้มไก่ เฮ็ดสู่กันกินมันเถาะไป แนวกินเหล้ายาปลาปิ้งครบละมันเถาะ หมวดซุมลูกซุมเมียก็มานั่งเบิ่ง ฟังเพิ่นเว้ากันว่า ฟังซุมหมวดนายฮ้อยเว้ากันมันเถาะไป เว้าความเก่าความหลัง เฒ่าพ่อก็ว่า โอ้ย เจ้าของว่ามันสิตายถิ่มแล้ว ว่ามันสิบ่มีโอกาสได้เฮ็ดเล้ามันเถาะไป เพราะว่าข้าวน้ำมันได้น้อยเหลือเกิน สมัยแต่กี้เนาะ บัดตั้งแต่พอได้รู้จักนายฮ้อยมาแล้วนี่ โอ้ย ได้เฮ็ดเล้า หลังบักโตงโยงขึ้น ยังว่าข้าวก็บ่อึด ข้าวก็บ่อึด เงินทองก็พอมี เอ้า มันเป็นคือเพิ่นว่าอีหลีอยู่นะ เฒ่าพ่อเว้าสู่จีจำปาฟังนะ คันมีมาแล้วบ่อึดก็บ่อยาก คันช่วงอึดก็ โอ้ย แฮ่งอึดแฮ่งอยาก เห็นอันใดก็คือจั่งบ่พอบ่เพียง อยากไปสู่อันสู่แนว ว่าซั่นลาวว่า จีจำปาฟังแล้ว พี่อ้ายฟังแล้วก็อยากหัวว่าซั่น ฟังลาวเว้านะ เฒ่าพ่อตุ๊พ่อนี่ว่าเถาะไป ก็ยังว่าซุมนี้ก็ดีใจแหละเนาะ มาฮอดลาวก็ยังสุขภาพดีคือเก่าลาวหั่นล่ะ โอ้ย แต่ว่าลาวก็เริ่มเหลี่ยมมาตั้งแต่ตอนว่าอยู่นำกันมาโดนเติบเนาะ ก่อนสิแยกกันลาวก็ทรงไคแหน่แล้วล่ะว่าเถาะไป ดูดีขึ้นมาหลายเติบแล้ว แต่กี้ก็ได้ เดี๋ยวนี้ลาว โอ้ยเนาะ ก็เป็นผู้เฒ่า ผู้เฒ่านั่นผู้หนึ่งแล้วว่าเถาะไป ผู้เฒ่าบ้านผู้เฒ่าเมืองผู้หนึ่งแล้วว่าเถาะ บ่แม่นขี้ร้ายคือจั่งแต่กี้ดอกว่าเถาะไป บาดนี้ก็ถามกันว่าหายากบ่บ้านอิหยังจั่งซี้เนาะ หมวดนี่ก็ว่า โอ้ย เว้าเพิ่นว่าเจ้าของตอนมาทีแรกก็ว่ามันสิพ้อบ่น้อ พ้อบ่น้อ แต่ว่าก็งึดว่าลาวไปฮอดคือกันว่าเถาะไป ลาวก็ว่า ห้วย นี่ก็ค่ำไปคือกัน ตอนไปก็ถามผู้ใดก็บ่รู้คือกันล่ะ ถามบ้านว่าเถาะไป แต่ว่าก็เจ้าของก็อาศัยว่าเพิ่นเป็นนายฮ้อย มันก็น่าสิ นั่นก็แม่นอีหลีลาวว่า ถามไปช่วงออกจากนี่ไปก็บ่มีไผรู้คือกันล่ะ เจ้าของก็บ่คิดว่าเพิ่นสิรู้ดอก เพราะว่าตามที่บอกกันมันต้องไปสีนั่นน่ะเนาะ พอบักหล้าน้อยเห็นก็อยากหัวเลยเนาะ แนวลาวตอนลาวไปลาวเอาเกวียนไปเด้ ว่าเถาะไป แต่ว่าซุมนี้มามันขี่ม้ามาเนาะ ถามกัน ได้เว้า โอ้ย ทีแรกว่าสิมาฮอดไวอยู่เด้ เว้าให้ลาวฟังนะ แต่ว่าเจ้าของมีได้เกิดเรื่องเกิดราวกันนั่นอยู่ ก็เลยได้เสียเวลาไป 2 มื้อ 3 มื้ออยู่ ว่าซั่นนี่ เว้าให้เพิ่นฟัง ทางพ่อตู้นี่ได้ฟังเนาะ เพิ่นเว้านะ ก็เลยว่า โอ้ย จะแม่นนายฮ้อยเนาะ ไปหม่องใดก็ซอยแต่คนตินายฮ้อย ว่าซั่นเด้ ก็เป็นจั่งซี้ล่ะ ว่าซั่นเด้ เป็นจั่งซี้ล่ะ ถ้าพ่อบ่ซอยก็จักสิเฮ็ดจั่งใด ว่าซั่น เว้าสู่กันฟังว่าเถาะ ให้ว่ามื้อนั้นนี่ โอ้ย ม่วนยินกันหลาย ออนซอนกันหลายว่าเถาะไป ดีใจแฮง หมวดซุมหมู่นี่ หมวดซุมหัวเขานี่ก็มีแต่ จักสิเว้าคำใดก็เว้าสู่เพิ่นฟังแล้วว่าเจ้าของก็ คันแม่นว่าบ่พ้อหมวดนายฮ้อย ซุมื้อนี้ก็จักสิเป็นจั่งใดดอกว่าเถาะไป ชีวิตว่าเถาะ แต่ว่าเดี๋ยวนี้ โอ้ย พออยู่พอกิน บาดนี้ก็เลยถาม คิดพ้อนะ งัวควายเดี๋ยวนี้มีผู้ละจักโตว่าซั่นเด้ ลาวก็ว่า โอ้ย ควายลาวก็หลายโตเติบ มีซุคน มีผู้ ซุมนี้นี่มีอยู่ผู้ละคู่ โตลาวนี่มีสี่พุ้นเด้ ลาวว่า มีควายฮอดสี่โต ซุมนั้นก็ได้อยู่ มีผู้ละคู่อยู่ว่าซั่น โอ้ ควายก็มี นาก็มี ฮั้วสวนดีว่าเถาะไป อุดมสมบูรณ์ล่ะทุกคนว่าเถาะไป เว้าสู่กันฟังนะ ที่จำปาก็ดีใจนำเนาะ คันว่ามีควายว่าเถาะไป แต่กี้ว่า โอ้ย งัวควายก็บ่มี จนได้ให้ เอางัวเอาควายให้ว่าเถาะไป ให้ได้มาเลี้ยงหั้นนะ แล้วตูนสาดเพิ่นเนาะ แต่ว่า โอ้ย ดีใจนำ งัวควายเดี๋ยวนี้มีครบซุคนว่าเถาะไป ได้เฮ็ดไฮ่เฮ็ดนาเนาะ งัวควายมันสำคัญว่าเถาะไป คันบ่มีงัวมีควายได้ไปเซาไปนั่นเพิ่นจั่งซี้ มันก็ลำบากคือจั่งว่า ก็เลยถามว่าเพิ่นมีอยู่มีกินแล้ว งัวควายมีผู้ใดจักตัว ก็ยังว่ามีกันทุกคนเถาะไป โอ้ ดีใจที่จะปาก็ได้ เว้าทั้งยิ้มว่าเถาะไป ฉลองกันละมื้อนั้นว่าเถาะ ให้ว่าอยู่กันจนดึกจนดื่นว่าเถาะไป ฉลองกันบาดนี้ก็เลยว่า พักผ่อนนั่นล่ะว่าเถาะไป ยามมื้อเช้าเพิ่นสิพาไปเลาะเบิ่งบ้าน เลาะเบิ่งไฮ่เบิ่งนาเพิ่นว่าเถาะไป ทิดจำปา เว้ามาฮอดหม่องนี้ เรื่องราวของจอมขมังเวทย์ ทิดจำปาเดินทางมายามหมวดขอเขา ก็ได้มาฮอดแล้วล่ะเนาะ เรื่องราวสิเป็นไปจั่งใดก็จั่งติดตามกันในตอนต่อไปเนาะพี่น้อง